한적한 텐트촌. 그런데 단 5초 만에 텐트촌까지 진입. 딱 1초만 늦었어도 조졌다. 이곳은 에베레스트 베이스 캠프. 이 영상을 보는 사람 중 이곳에 텐트를 치는 사람은 거의 없겠지만, 문제는 이런 자연재해는 일반적인 장소에서도 얼마든지 일어날 수 있다는 것. 특히 한국에서는 강가에 텐트 쳤다가 물이 넘쳐서 사망하는 사고가 매년 있으니 절대 아무데나 텐트 치지 말고 꼭 안전한 장소인지 먼저 확인해보길 바란다. 숨지기 싫으면. 그리고 결국